착지할때 발을 널게 하나 둘 나이스 자 이제 스쿼트 스트레칭 갑시다 스쿼트 스트레칭에서 발을 널게 하나 둘 스쿼트 스트레칭 발을 널게 둘 오케이 하나 둘 둘 나이스 잘했어요 자 이제 스파클링 세개 하나 둘 하나 둘 셋 오케이 푸쉬 시작 나이스 마찬가지로 발 조금만 더 넓게 둘 수고하셨습니다 수고하셨습니다 나이스 세레모니 둘 셋 셋 셋 넷 넷 넷